소나기 구름이 강하게 발달하면서 오늘 대구와 경북 곳곳에 호우와 강풍특보가 내려졌습니다. 내일 새벽까지는 계속 요란한 소나기가 지나겠고요. 또 내일 오전부터 저녁 사이에도 최대 40mm의 소나기가 또 예보돼 있습니다. 일부 지역에서는 시간당 30에서 50mm로 매우 강하게 내리겠습니다. 내일까지는 소나기 피해 없도록 대비 잘 해주시기 바랍니다. 한편 내일 하늘은 대체로 구름으로 가득하겠고요. 낮 최고 기온은 대구와 김천이 28도, 의성 27도로 오늘 기온이랑 비슷하겠습니다. 내일 출근길 기온도 15도 내외로 오늘 아침 공기랑 큰 차이 없겠습니다. 내일도 전국 곳곳에 소나기가 지나겠습니다. 낮 최고 기온은 강릉이 24도에 그치는 반면 서울은 28도, 대전과 광주는 29도까지 오르겠습니다. 자세한 우리 지역 기온입니다. 내일 서부 지역은 낮 기온이 26도에서 28도 분포로 한낮에 조금 덥겠습니다. 중부 지역 의성과 군위, 경산과 청도는 낮 기온이 27도로 오늘이랑 비슷하겠고요. 동부 지역 영덕과 포항은 한낮에 23도, 울진은 21도에 그치면서 선선하겠습니다. 모레부터는 맑은 하늘 드러나겠고요. 이번 주 토요일과 일요일에는 낮 기온이 33도까지 오르면서 한여름처럼 덥겠습니다. 날씨였습니다.